집에서 나오는데 너무 너무하더라구요 날씨가 너무 화사창하고 제가 또 이제 추면서 그냥 오늘 그동안 막 밀렸던 뭔가 밀렸던 것보다 그냥 뭐 유명한 지금 인기있는 애니메이션들을 보는데 그런 인기죠. 풍경의 하늘 같더라구요. 아주 예뻤습니다. 오늘 진짜 예뻤어요. 사진 찍을까 있는데 너무 이런 사진 조금 어떻게 보면은 이런 류의 사진이 너무 많나 해서 그냥 뭐 굳이 안 찍어도 되겠다 오늘은 해서 찍었어요. 사진 하늘 너무 예뻤어요. 사진기도 사고 그러면 이제 요즘 유행중인 뭐지 뭐 이거 우영우 우영우 변호사 그거 봐야죠 우영우 맞을 것 같긴 한데 우주도요 또 우영이 있더라구요 옛날에 우리끼리 이런 인사 같은 거 했었었는데 그 내 생각나는 것 같습니다 그 내 생각나는 것 같습니다 좋았어요 그것도 봐야지 아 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 한번 보고 그걸 보려고요 이건 cuando 아 이거 지수언니 지금 committing 그 원래랑 차이가 안나긴 한데 그냥 헤헤했습니다. 헤헤했어요. 껌장머리 내가 사진을 직접 찍어야겠다. 헤헤헤했어요. 오늘의 티리말이 오늘의 티리말이 소화치 인포레이션 인포레이션 소화치 인포레이션 보이실까요? 이거 지금 어려워. 잠깐만 내가 다 말했는데 그냥 아 오늘 엄청 늦게 일어났어요. 그 뭐지 두고시쯤에 일어났나? 셋인가? 네. 그쯤에 일어났습니다. 어제 좀 새벽까지 잠을 못 자다가 아까 그런 되게 슬 뭐냐 슬퍼서 잠을 못 잔 건 아닌데 그냥 저희 노래 듣다가 또 제가 좋아하는 노래 듣다가 하다보니까 7시였나 6시였나 그 같은 가졌을 때 샀어요. 이거 이거 간추리 해줘요. 한번 먹어볼까요? 이거 간추리 해줘요. 방금 뭐 님돈 주신 분 주신가요? 어떤 님돈 주신 분 저는 음 아 아 나시고리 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 진짜 좋아해요. 나시고리 너무 좋아하고 그 다음에 조심스러서 약간 나라마다 그 음식을 내가 뭘 뭘 좋아하나 생각을 해봤는데 한국 그 외로 제가 쌈을 쌈 쌈밥도 좋아하고 고기 쌈도 좋아하고 일본에서는 스키야키 스키야키 진짜 너무 먹고 싶다 정말 약간 배가 없었는데 아 모르는 걸 얘기하면 끝이 없는데 끝이 없는데 그렇네 중국 쪽은 호박이 짱이지 마 호박이 짱이네 태국은 망고 스테키 라이스? 맹고 스테키 스테키 라이스 망고랑 같이 찹쌀밥 먹는 것도 맛있고 그리고 최근에 필리핀역 갔다 왔었는데 그때 아 그때 너무 짧게 써가지고 그때 대표 음식을 못 먹었었어 아쉽다 아 배고파 여러분들 이제 슬슬 밥 드세요 드신 분도 있어요 여러분들 슬슬 밥을 드셔야 될 것 같은데 몇 분 더 가겠습니다 스티키 라이스 스티키 라이스 맹고 스티키 라이스 맞아요 모찌모찌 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 지성돼스 오랜만이다 요거 한 4년 4년 전에 했던 것들 일본에서 오랜만이다 엠비찬이 좋아하는 INFP INFJ 인사 연신이 지금 잘 지내고 있을까 걱정됩니다 되게 어 잘 환영상부는 상태가 나쁘지 않은 거였어요 그래서 너무 걱정하지 않으세요 오히려 우리들은 진짜 여러분들 걱정은 더 하는 게 많아요 정말 우리는 괜찮으니까 화이팅 다시 나갈 겁니다 오르골가상 안간이 되게 모르듯이 푹 들어오더라고요 이제 이런 게 뭔대로 안 되지 어 잠시만 이런 게 뭔대로 안 되지 어 이렇게 아무튼 좋은 노래들 들으면서 맛있는 음식들 먹으면서 약간 그 좋은 사람들하고 대화 많이 나누면서 그 다음에 저희 노래들 중에 가사들 좋은 거 있으면 이렇게 한 번 산책하다가 가사 앞 곡 씹어서 들어보기도 하면서 되게 잘 지냈으면 좋을 거 같아요 잘 지내세요 잘 지내세요 잘 지내고 여러분도 멘탈 좀 셋에서 케어하시고 자기 자신의 멘탈 케어하는 게 가장 어렵고 가장 중요한 거 같아요 아무튼 그러시고 음 음 셋으로 가겠습니다 아 네 검은색 알제리다 알제리 알제리도 축구 잘하는데 나도 계속 축구 얘기 말하네 2014년도에 알제리랑 우리나라 초콜릿이었는데 알제리 선수들이 진짜 잘하던 거예요 감사합니다 잘 지내요 잘 지내요 잘 지내요 잘 지내요 안녕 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 할머니 곧 가요 빠가마이